เข้าใจความเป็นจริงของทุกชีวิต เข้าใจ แล้วก็วางจิตเป็น เกิดความสงบเย็นภายในใจของเจ้าของเอง จุดหมาย บัดนี้ความสุขหรือความสงบของคน มันก็เข้าใจว่าบ่จำเป็นต้องอาศัยรูปวัตถุอิหยังต่างๆ ถึงขนาดนั้น บ่จำเป็นต้องไปอาศัยว่า บ่จำเป็นต้องมีเงินมาก บ่จำเป็นต้องรวย บ่จำเป็นต้องมีทรัพย์สมบัติอย่างอื่นๆ มาเป็นเครื่องประกอบประดับประดาอิหยัง อยู่ที่การวางจิตเป็นกลาง ไผฝึกเป็นแล้วก็สิเข้าใจเอง มันสิอ๋อในตัวเอง เห็นในตัวเอง ผู้อื่นบ่อาจสามารถเอาให้เฮาได้ บ่มีผู้ใดเอาความสงบให้ไผได้ดอกนะ บ่มีผู้ใดเอาบุญให้ไผได้ดอก บุญกับบาป บ่มีผู้ใดจับใส่มือไผได้ ตัวเองทำเอง รับเอง บ่ว่าบุญ บ่ว่าบาป บุญคือความสงบเย็น ตลอดทั้งชีวิตความเป็นอยู่ดีขึ้น ใช้ชีวิตบ่ได้เร่าร้อนกระวนกระวาย บาปคือความเร่าร้อนกระวนกระวายไม่สบายใจ ดิ้นรนขวนขวาย ย้านแต่บ่ได้ บ่ดี บ่มี บ่เป็น นี่เรียกว่าบาป วางจิตเจ้าของบ่เป็น นั่นแหละ บ่เคยระลึกนึกถึงว่าสุดท้ายแล้วทุกคนต้องตาย มีแต่เมามันกับการหาอยู่หากิน เมามันกับการหาอยากให้คนมายกย่องสรรเสริญตัวเอง ถ้าเขาบ่ยกย่องสรรเสริญตัวเอง ผู้ใดมาด่ามานินทาแหน่ สูนขึ้นฮึบๆ นั่นแหละ เพราะบ่เข้าใจ บ่เข้าใจโลกธรรม คือแรงกระทบต่างๆ ที่มันเกิดขึ้น ควรวางจิตแบบใด วางใจแบบใด และพวกเจ้าเอาเงินซื้อบ่ได้เด้ความสงบ บ่มีทางก็แล้วกันนะ เพราะความสงบอันนี้ ความสุขอันนี้นะ บ่ได้แอบ บ่ได้อิง บ่ได้อาศัยวัตถุ อาศัยการวางจิตวางใจอย่างเดียว นี่แหละ ถ้ามันเงินซื้อได้ทุกอย่าง มันก็ซื้อความตายได้ทั้งตัว มันก็ซื้อความป่วยได้ทั้งตัว ซื้อบ่ให้ป่วย ซื้อบ่ให้ตาย ซื้อบ่ให้เจ็บ บ่ให้ปวดได้ทั้งตัว นั่นแหละ จั่งว่า นี่คือจุดหมายของพระพุทธเจ้าเฮาก็ที่นำธรรมะ